혀가 늘어지면서 기도가 막히는 현상을 획기적으로 개선해주는 이 혀가드, 이게 한 단계 더 진화를 했다는 소식을 전해드립니다. 이 공기 통로가 여기가 닫히지 못하게, 이 혀가 밀고 이 뒷벽에 붙어 있어도 통로가 확보가 되기 때문에 숨은 그냥 충분하게 쉴 수 있다는 거죠. 이렇게 보면 이렇게 이 사이로 공기는 아주 막힘없이 들어올 수 있는 상황이 되는 거죠. 이게 굉장히 획기적인 겁니다. 이게 기도는 절대 막힐 수 없는 상황이 되는 거죠. 그래서 어찌 보면 이게 기도 협착을 근본적으로 해결해 줄 수 있는 방법이 되었다고 할 수 있겠습니다. 자, 요거는 요 정도 기도 폭이 있는 사람들에게 필요한 거고, 요거는 기도가 되게 좁은 사람들은 사실 요 정도, 요거 보이시나요? 요 틈, 사실 이 정도 틈만으로도 숨 쉬는 데는 큰 문제가 없습니다. 어떤 분은 또 요렇게, 이 모양이 좀 다르죠. 이거는 기도가 이렇게 좌우로 넓은 사람한테 쓰이는 건데, 이 공간 보시죠. 확연하게 기도가 확보되어 있는 상태죠. 이러면은 절대 이제 기도가 막힐 일은 없다라고 생각하시면 되겠습니다. 이렇게 충분하게 기도를 확보하게 되면 더 이상 기도가 막혀서 숨을 못 쉬는 일은 근본적으로 해결이 된다 하는 겁니다. 그래서 이렇게 위쪽만 해도 상당한 효과를 보고 있는데, 문제는 아래턱이 뒤로 떨어져 입을 이렇게 벌리면서, 입을 벌리면 혀도 뒤로 빠질 거 아니에요. 그래서 이 혀가 이 밑으로 빠져버리는 경우에는 이것도 좀 한계가 있더라고요. 그래서 위아래를 같이 이렇게, 위아래가 같이 붙어 있어서 혀도 잡고 아래 턱도 잡아주는, 그래서 안정적으로 기도가 유지되는 게 가장 베스트인데, 간편하게는 이런 방법도 안 한 것보다는 훨씬 낫고, 요거보다는 조금 떨어지고, 그 정도 수준으로 이해하시면 되겠습니다. 이제 양압기 수술 안 해도 충분하게 해결할 방법이 있다 하는 겁니다. 양압기가 결국은 공기압으로 이 늘어진 혀를 이렇게 공기압으로 밀어내는 거거든요. 다른 게 아니에요. 왜? 굳이 그렇게 안 해도 숨기를 확보되는데 양압기를 굳이 어렵게 힘들게 써야 될 필요가 없다고 생각을 합니다. 물론 선택은 본인의 몫입니다.